ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం వాషింగ్ మెషిన్ హీటర్ గురించి తెలుసుకుందాం. హీటర్ బాగుందా లేదా, ఎలా చెక్ చేయాలనేది నేర్చుకుందాం. రండి ఫ్రెండ్స్. సో ఇదిగో ఫ్రెండ్స్, ఇది వాషింగ్ మెషిన్ హీటర్ ఉన్నాయి రెండు. సో ఇదిని ఎలా చెక్ చేయాలా మీకు నేను చూపిస్తాను ఈ వీడియోలో. సో మల్టీమీటర్లో కంటిన్యూటీ మోడ్లో పెట్టుకోవాలి ఫ్రెండ్స్. కంటిన్యూటీ మోడ్లో పెట్టుకున్న తర్వాత హీటర్కి 2 సైడ్ పిన్స్ ఉంటుంది. చూడండి వెరీ క్లియర్గా, 2 సైడ్ మీకు పిన్ ఉంటుంది. సో ఈ పిన్లో ప్రోబ్ పెట్టి చెక్ చేయండి. సో 2 దానికి టచ్ చేస్తే ఎలాంటి రీడింగ్ రావడం లేదు మల్టీమీటర్లో. సో చూడండి, 2 ప్రోబ్ని 2 పిన్కి టచ్ చేస్తున్నాం. ఇది వచ్చే అర్థింగ్. సో ఇది హీటర్ కనెక్షన్ది. చూడండి, 2 హీటర్ పెడితే ఎలాంటి మూమెంట్ లేదు, అంటే ఈ హీటర్ డెడ్ అనమాట, పోయింది అది. ఇది డెడ్ వన్. సో ఇంకొక హీటర్ కూడా తీసుకుందాం. సేమ్ ఇది కూడా అంతనే, ఇది అర్థింగ్. ఇక్కడ చూడండి, మళ్ళీ హీటర్కి కనెక్షన్ 2 పిన్ పెడదాం. సో బీప్ సౌండ్ వస్తూ ఉంది మీకు. చూడండి ఫ్రెండ్స్, 000 కూడా వస్తుంది, అంటే ఇది కంటిన్యూటీ వస్తుంది, అంటే బాగుంది అన్నమాట హీటర్. సో ఈ విధంగా మనము హీటర్ బాగుందా లేదా సింపుల్గా చెక్ చేసుకోవచ్చు. చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా మీరు సింపుల్గా హీటర్ బాగుందా లేదా చెక్ చేసుకోవచ్చు. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.